তোঁয়ারা তো সুন্নি হদু আছো দে, মিডা সুন্নি। হদে ওয়াবি মাদ্রাসার ফরা হরা আছে। এডে হরাত দিয়স না গরাত দিয়স হইতে না। এই ফোয়া ইবা এক্কেবারে চাঁরা চুরা ভাঙিয়েরে বাড়িত ফাটাইয়ে। তুই হরা হই দি ফেলাইয়স দে না। উন আদার ডিস্ট্রিক্ট দে মাজার ভাঙি ফেলাইত্তেরগি দে। ইয়ান চট্টগ্রাম, মদিনাতুল আউলিয়া। অলি আল্লাহর শহর। ইতে মনে গরিয়ে দে ইয়ানও ভাঙি ফেলাইত্তারিবো মাইজভান্ডার বাবা মোহসেন অলিয়ত। ইতে বুঝি ন ফারে দে আঁর ফুতে। ভান্ডারির হদুয়া ফাগল আছে দে, ইতের এইল্লা বডি হডি ধরি লই, ওই মইষর ফিছুদি এক্কেবারে গলাই দিত্তারিবো দে, এইল্লা ভান্ডারির ফাগল হদুয়া আছে তো। উনর না মাতার কাই ন বুঝির। এই আর লিক্সত ন গেলাম দেরি, নইলে আরো কিছু নিচে আছে হতা। আপাতত হদ্দুর অ্যান্টিবায়োটিক টেস্ট অইত্তারে চাইয়ে না। বেগ্গুন জার গইত্তো। ইয়াল্লা, আঁই মিডিয়া লাগাই দি দে, ফুতাইনরে খবর লইবেল্লাই। অলি আল্লাহ মানে আল্লাহর বন্ধু। আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। সাবধান, নিশ্চয় যারা আমার বন্ধু অলি আল্লাহ হবে, তাদের কবরে হাশরে ফুলসেরাতে কুনু ভয়, কুনু চিন্তা, কুনু ফেরেশানি। শুধু অলি আল্লাহর নাই দে ন, ইবার লই যিবা বাইজ্জে ইবারও নাই। আনোয়ারারে আলোকিত গরি দিয়ে আঁর বাবা মোহসেন অলিয়ে। আনোয়ারারে কি গরি দিয়ে? আলোকিত গরি দিয়ে। জ্বলের না? আরে রাইতর 3টা বাজেও আশেক ফাইবে দে জিয়ারত গরের। ফাত্তরত গরি ভাসি আইস্যে দে সুদূর আরব সাগরত্তুন। ফাত্তর ইয়ান এখনো আছে না? উন ন মাতর কা, আছে না? কিয়ত গরি? ফাত্তর ভাসে না? হন নি? কিন্তু মাল্লাহুল মওলা ফালাহুল কুল। মওলায় যারে কবুল গরি ফেলায়, মওলার দুনিয়া ইয়ান ইবার আল্লাহর অলির হাতের তালুর মধ্যে চলে আসে। এডে আঁই জাহাঙ্গীর হুজুররে ইবা ভাসাইবো না? ওবা মোহসেন অলিয়ারে ভাসাইয়্যে দে ফাত্তর। আঁই জাহাঙ্গীর হুজুর ওয়াজ কালাম গরি, বেগ্গুন আঁরে মহব্বত গরি। ও মোহসেন অলিয়া, ফাত্তর আঁরে এক্কানা খালত ভাসো না। ফাত্তরে হদে হুজুর কর্ণফুলী খালত আঁডো না। চাইছো? এ ফাত্তরগান লইয়েরে যুদি কর্ণফুলী খালত যাই, হুজুর ফাত্তরত বইয়্যো, আতিক্কে ডিলকে ডিলকে লারা সারাই ফরি যাইত্তারো, উগ্গো লশি দি বান্দি ফেলাও, তার মানি জানাজা ছাড়া যাইয়ুম গই দি। এইছো। ইয়া ডাইরেক্ট জানাজা ছাড়া গলাই ফেলাইবো দে। ইয়াল্লাই বান্দি ফেলাইতো হর দে। আঁরে ভাসাইবো না? যিবা মওলারে রাজি গরি ফেলাইয়্যে, আল্লাহর দুনিয়া ইবাল্লাই আতর তালুত আই গিয়ে গই। 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাইহি। এডে হনো গাট্টিওয়ালা ইসলাম ন দেখায়। ইয়া ইসলাম বিয়ারি অলরে হইদ্দে, ইসলাম বিয়ারি যেগুন ইয়া ইসলাম দেখার আঁরারে, বেগ্গুন সেজ্জার গুয়ো, বেশ ধইরগে দে। এই যে হন নি, লাইনবাজি কি ধইরগে দে? বেশ ধইরগে দে, আঁরারে খাই ফেলাইবেল্লাই, এন্দু ফারাত খাই আইস্যে। এই যে আঁরারে খাই ফেলাইবেল্লাই কি ধইরগে দে? বেশ ধইরগে দে। খবরদার, চোক্কান খুলা রাইক্কো। এনে যিন্দি ইন্দি ফল অই ন যাইয়্যো। 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাইহি। অনাবাদি জাগা, এডে কিছু আছে না? বেগ্গুনে এত ধুতি ফিনতো দে। এইল্লা জাগা অলরে আইয়েরে কিনাদ্দি বইস্যে বাবা শাহজালাল, একজন দুইজন ন, 360 অলি সর্দার। হশ? 300? বাঙাল ন, বেগ্গুন আল্লাহর অলি। বেগ্গুন লইয়েরে বইস্যে, ভক্ত অলর হতা চলের। হতাবার্তারা হর বাবা শাহজালাল ইয়মনি, শাহজালাল শাহপরান রহমতুল্লাহ আলাই রই, নাসিরুদ্দিন সিপাহসালার রহমতুল্লাহ আলাই, সুলতানুল আরেফিন খাজা বায়েজিদ বোস্তামি, শাহ সুন্দর রহমতুল্লাহ আলাই সহ এভাবে অলি আল্লাহ বেগ্গুন লইয়েরে বইস্যে। মিটিং চলের না? এডে গাট্টিওয়ালা আছে না? ইসলাম দেখার দে হনে? অলি আল্লাহ। ইসলাম দেখার দে হনে? অলি আল্লাহ, আল্লাহর বন্ধু। অলি আল্লাহ মানে আল্লাহর বন্ধু। অলি আল্লাহ মানে সাহায্যকারী, অলি আল্লাহ মানে মদদগার। সুবহানাল্লাহ ন হইলে দে। তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ। এক একজনরে এক এক জাগাত ফাটাই দিয়ে, কিয়ল্লাই? ইসলামল্লাই। দিন ইয়ান ফোঁছাই দিবাল্লাই। শাহজালাল ইয়মনি, ইয়মন মানে ইয়মনতেরি, মুজাররদি। মুজাররদি মানে বিবাহ পর্যন্ত ন গরে দে। আঁর নবীয়ে ডাকি হদ্দে, ও শাহজালাল, তুই তো বউত মিন্নত গরি গো বাংলার জবিনত যাইয়েরে, এহন বিবাহ গরি ফেলাও না। ইয়া রাসূলুল্লাহ, এন দায়িত্ব দিয়ন দে, আইজো বাংলার ঘরে ঘরে ইসলাম ফোঁছাই ন ফারি। আর এক্কানা সময় লই, সময় লইতে লইতে বিয়ার টাইম উদ্দো গেইয়ে গই। শুধু ইসলামর লাই নিজে জীবন তিয়াগ দিয়ে দে, ইবার নাম বাবা শাহজালাল ইয়ামনি মুজাররদি রহমতুল্লাহ আলাইহি, জোরে হঅ সুবহানাল্লাহ। মুর্দার অলর রুহ বলে আল্লায় সাপ্তায় দুইবার ছাড়ি দে, একদিন বিশিদবার, একদিন সোমবার। অলাত অলে মা বাপ দাদা দাদি কবরত গেইয়ে গই দে, ফোয়াছা লাকি গেইয়ে গই দে, ন খাই খাবাইয়ে, ন ফিন্দাই ফিন্দাইয়ে, চামড়া জ্বালাই ফেলাইয়ে জ্বালা লইতে লইতে। এগুন আর ঘরদুয়ার তোয়াইবার লাই আইস্তো ন, তোয়াদ্দে দোয়া। তুই আল্লাহ আজি বৃহস্পতিবার, আল্লায় মাহফিলর সোয়াব আঁরার মুরব্বি অলর রুহর মইধ্যে ফোঁছাই দোক। শেষ জমানাত আই গেই গই আঁরা। ইয়ান অইলদে আখেরি জমানা। কিয়ামতর 70গান আলামত আছে। কিয়ামতর 70গান আলামতর মইধ্যে 10খান অইলদে বড় আলামত, আরগুন ছোড আলামত। ছোড আলামত মোটামুটি 60খান আন্দাজ দেহা যার এডে। কিয়ামত প্রায় হাছাই গেইয়ে গই, বেশি দেরি নাই। এডের মইধ্যে এক্কান বড় আলামত অইলদে, ঘরর মইধ্যে বউঅর আতত জামাই অল জব্দ অই যাইবো গই। মরতফুয়া অল মাতিত থাইক্তো ন, বউঅর ডাগর চোডে মরতফুয়া নরম গরি ফেলিবো দে। এইল্লা নরম অই গেইয়ে না? যেভাবে ডাক মারিবো ছোড। তোরা মরতফুয়া না, লারি চাইলাম দে না, ফইলা সাদত। বারি ইয়ান হনো গোসা ন অইয়ো। ইবা অইলদে লসের ভিতর আসল। যা দিয়া ফরে আঁই দি দি যাইয়ুম গই। আল হক্কু মুররুন, তিতা অইলে অজম গরিবে। গঅ জ্বর অইলে শুধু ভাত ফানি তিতা লাগে দে ন। ওষুধও কি লাগে? তবুও গলা তোঁড়া দি অইলে জিনিস খাবা ফরে দে ভালা অইবার লাই। তে গোসা ন অইয়ো, চিবি অইলে গলা দিতে নি চাই না। তুই ইয়ান্নান যদি অদে অদে খাই ফেলাইত ফারো, তইলে ভালা অইবা দে, এদ্দুর গ্যারান্টি লইত ফারিবা। সুবহানাল্লাহ হঅ। কিয়ামত হাছাই গেইয়ে দে, অঘাট ঘাট অইবো, অমানুষ মানুষ অইবো। এরকম আলামত অহরহ আঁরার ভিতর গল্লিগি। তই মাইয়াফুয়া অল, মরতফুয়া অল বেপরোয়া অই যাইবো গই, বেফর্দা অই যাইবো গই, হায়া শরম যাইবো গই। গেইয়ে গই নে? গেইয়ে গই। খুব সুন্দর সুন্দর মসজিদ অইবো। বিশাল আলিশান সুন্দর সুন্দর কি অইবো? কিয়ামতর আগে অর না? অর, আঁরা নিজর চোগে দেখি। সুন্দর সুন্দর মসজিদ অইবো। হঅরে চুরে মানুষ বড় সুন্দর থাইবো, ভিতরে ইমান থাইক্তো ন। হঅরে চুরে জুব্বায় টুব্বায় ফাগড়ি টাগড়িয়ে, মানে খুব সুন্দর থাইবো। ইবা বউত বড় মৌলভী সাব হুজুর। ন বুঝো? ছোড হালত্তুন নাইচ গইল্লে ট্রেনিং লইয়ে হইত ফাইত্তাম ন। এবার আর দুর্গা পূজাত ফেট্টুয়ায় নাচের দে ফেট্টুয়া। মাইয়াফুয়া দে উয়ারে নাইচ্চে দে দেইক্কোন না? ন মাতর কা? দুর্গা পূজাত। বাল ন মলই। গোডা ডজন উদ্দো গেইয়ে দে, এবার দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। এইসব। উনে বছর কিন্তু আল্লার রহমতে দেইক্কি, এ ফেট্টুয়া অলরে, উন ওয়াবি অল, এ বাতেল অল, আজীবন আঁরা সুন্নি অলরে মাজার পূজারি ডাইক্কি। তারা যে হত বড় দুর্গা পূজারি, মূর্তি পূজারি, এ বছর দেহা গেইয়ে। অনা ঠিক নে? আত তুলিয়েরে আত তুলের দে। 10, 12, 15 গেইয়ে মলই। মাইক লইয়েরে হদ্দে, আল্লাহ, দুর্গা পূজায় আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া করতেছি। খোদার লানত ন ন ওডো তুরুদ্দি। গোতাইলো জাঁডা যিয়ান আছে ইয়ান বাইট্টে ইয়ানরে হদ্দে মইজ্জা ঝাড়ু। ইয়ান গোডা দিন গলাই দিলে অত মিন্নত না আদায় অইতো ন। তোর ডিক্কা মলই ওডো হডে যাই শুকরিয়া গরে চ ভাই। তার মা ফেট হাডি বার গরি দে সিজার দিয়েরে, জানরে কোরবান দিয়েরে বার গরি দে, এই মা শুকরিয়া কোনোদিন ন মাতর কা? ন গরে। শুকরিয়া গইত্তো গিয়ে ওই অঁডে দুর্গা পূজার 10 হাতি উগ্গা আছে দে, ইবারে আট্টাত বডিয়েরে হদ্দে নমস্কার। ইবা হদ্দে কি দরকার? ধর্ম তোরগুয়া খাইয়স খাইয়স, আঁরগুয়া খাই ফেলাবি নে? এইসব। উঁ হনো মিছা হতা হইদ্দে না। উঁ বেক চাক্কুর চোগে দেইক্কি দে উঁ হইদ্দে। আট্টাত বডিয়েরে ভাই, এডে সালামও গরের তো। এডে সুন্দর গরি সালাম টালামও গরের। যাইয়েরে আত বডি ফেলিয়ে। 10 হাতিরে বুঝাই দেদ্দে নমস্কার। 10 হাতিয়ে হদ্দে কি দরকার? ধর্ম তোরগুয়া খাই ফেলাইয়স। হদ্দে ধর্ম হাই দে ন, ধর্ম দি ফেলাই, ইমনে দি ফেলাই, চেয়ারগান দিলে অইবো। হনো ভুল অর না? বউত বড় আফসুস। হতা ন হইয়ো। তইলে ইয়াল্লা আঁর নবীয়ে শেষ জমানাত হইয়্যে দে ইমান লাহন, আতের তাল্লুয়াত আগুন লাহন যেন কঠিন, ইমান লাহনও, ন মাতর কা? কঠিন। মক্কাত্তুন যুদি কুফুরির আওয়াজ আইয়্যে, ইসলাম হডে থাইবো? মক্কাত্তুন যুদি কুফুরির আওয়াজ আইয়্যে, ইসলাম হডে থাইবো? আঁরা যেগুন দিন ধর্ম শিখাইয়্যুম দে মলই অল যুদি হিন্দু ফারা যাইয়েরে মূর্তির সামনে সইদা মারা ফরে, তো আঁরাত্তুন আর কি ফাইবা তোঁয়ারা? এই যে হন, ঠিক নিয়া? যারা ইসলাম ইসলাম গরে, ইসলাম বিয়ারি অলে যাইয়েরে তো মূর্তিরে এডে সইদা মারের। অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবার নাম হযরত উমর রাদিয়াল্লাহু তাআলা আনহু। ইবা যাই হনোদিন মূর্তি ঘরে সইদা মাইরগে না? আঁরার দুঃখ তো এডে না। তইলে আইয়্যোন, আসল নকল বাছি লই ফেলাইবা। কারণ আল্লায় তোঁয়ারে আকল এক্কান দিয়্যে। তুঁই ভোট হারে দিবা ইয়ান আঁই হইতাম ন, ইয়ান তোঁয়ার বিবেকরে হইবা দে। যে মলই যাইয়েরে হিন্দু ফারা যাই, হিন্দুর হাম, দুর্গা পূজার হাম অইলদে বঅনের, এইসব ন মাতের। বঅনের হাম যেত্তে মলই লই ফেলাইয়্যে, গীতা ইবা যেত্তে ফরা শুরু গরি গিয়ে, বঅনে হদ্দে সরি গিয়ে। বছর হাবারে যিয়ান ফাইতাম মাল ইয়ান তো ইতে হাই আতাই দিয়্যে। আঁই হনোদিন তার ঈদর জামাতত যাইয়েরে ডিস্টার্ব ন গরি। কোরবাইন্যা জামাতত যাইয়েরে, বরাত কদরত যাইয়েরে, তারা মলই অল আইয়েরে যে গীতা টানা শুরু গরিগে, এহন আঁরার গুনা মনে গরিবো দে আঁই কিচ্ছু ন জানি। এ সরি তো আঁরগান হাই ফেলাইয়্যে। ন মাতর কা? হনো ট্যাবলেট ইতে এত্তুন তোরা হাই ফেলাইয়্যে না? তো জোরে হঅ না। অই। সামনের গুন ন মাতিলে বিরক্তি লাগ। বেটায় ঠান্ডা ন মারিবো। ফুল আওয়াজে হতা হইবে। তইলে হনো বিরক্তি অন না? আহা। আজি আইবার সমত দেইদ্দে ফেসবুকত দেইদ্দে মলই ওই কুষ্টিয়ার আরামজাদা ছুরি মাছ। ছুরি মাছ মানি লাম্বা মিক্কা দেরি। ইবা হদ্দে আঁই যুদি ফেসবুকত স্ট্যাটাস দি, এহনো 100 মাইয়াফুয়া বিয়া গরিত ফাইরগুম। আঁর ফুতত্তু দক্ষ দু আছে যা শরীলত। সো, কাম্মো তই ফুতাইন বড় কাম্মো। এই যে মাতের নি। আর উগ্গোই ফত্তিন ফেসবুকত স্ট্যাটাস দেদ্দে, আমরা অনেক মাজার ভেঙে ফেলেছি, এখন আমাদের টার্গেট হলো মাইজভান্ডার ভেঙে ফেলবো, সেখানে একটা বড় মাদ্রাসা বানাইয়ুম। এডে যেন ফোয়া হাম চালাইত ফারি মতো। ইতারা ফাতল গোস্সর ফাল্লা। হতা আঁর গুনে এই ডগর দ ভাই। অই, উনার কেউ হইতো নাই সারা। মাইজভান্ডার ভাঁই ফেলাইবো নি, এডে এক্কান বড় এক্কান কি বানাইবো? মাদ্রাসা বানাইবো। ফোয়া হাম চালাইতো। তোঁয়ারা তো সুন্নি হদু আছো দে, মিডে সুন্নি। হদে ওয়াবি মাদ্রাসার ফরা হরা আছে। এডে হরা দিয়স না, গরা দিয়স হইতে না। এই যে ফোয়া ইবা এক্কেবারে সাঁড়া সুরা ভাঁগিয়েরে বাড়িত ফাটাইয়্যে। এই যে হন নি। তুই হরা হই দিবি লাই দে না। বউত বড় বদনসিব, আঁরার নসিবর হরাবি। খবরদার। ভাই অল, মুরব্বি অল, উন আদার ডিস্ট্রিক্ট দে মাজার ভাঁগি ফেলাইত্তেরগে দে। ইয়ান চট্টগ্রাম, মদিনাতুল আউলিয়া। অলি আল্লার শহর। ইতে মনে গরিগে দে ইয়ানো ভাঁগি ফেলাইত্তেরিবো মাইজভান্ডার। বাবা মোহসেন অলিয়ত। ইতে বুঝিত ন ফারে দে আঁর ফুতে। ভান্ডারির হদুয়া ফাগল আছে দে, ইতার এইল্লা বডি হডি ধরি লই, ওই মইষর ফিছুদি এক্কেবারে গলাই দিত ফারিবো দে, এইল্লা ভান্ডারির ফাগল হদুয়া আছে তো। উনর ন মাতর কা, আঁই ন বুঝির। এই। আর লিক্সত ন গেলাম দেরি। নইলে আরো কিছু নিচে আছে হতা। আপাতত হদ্দুর অ্যান্টিবায়োটিক টেস্ট অইত্তারে চাইয়ে না। বেগ্গুন যার গইত্তো। ইয়াল্লা, আঁই মিডিয়া লাগাই দি দে, ফুতাইনরে খবর লইবেল্লাই। আহা। অলি আল্লাহ। অলি আল্লাহ মানে আল্লাহর বন্ধু। ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। সাবধান, নিশ্চয় যারা আমার বন্ধু অলি আল্লাহ হবে, তাদের কবরে হাশরে ফুলসেরাতে কুনু ভয়, কুনু চিন্তা, কুনু ফেরেশানি। শুধু অলি আল্লাহর নাই দে ন, ইবার লই যিবা বাইজ্জে ইবারও নাই। বড় গরি হঅ না সুবহানাল্লাহ। আনোয়ারারে আলোকিত গরি দিয়ে আঁর বাবা মোহসেন অলিয়ে। আনোয়ারারে কি গরি দিয়ে? আলোকিত গরি দিয়ে। জ্বলের না? আরে রাইতর 3টা বাজেও আশেক ফাইবে দে জিয়ারত গরের। উন ন মাতর কা? ফাত্তরত গরি ভাসি আইস্যে দে সুদূর আরব সাগরত্তুন। ফাত্তর ইয়ান এহনো আছে না? উন ন মাতর কা, আছে না? কিয়ত গরি? ফাত্তর ভাসে না? হইছে হন নি? কিন্তু মাল্লাহুল মওলা ফালাহুল কুল। মওলায় যারে কবুল গরি ফেলায়, মওলার দুনিয়া ইয়ান ইবার আল্লাহর অলির হাতের তালুর মধ্যে চলে আসে। ঠিক নে? এডে আঁই জাহাঙ্গীর হুজুররে ইবা ভাসাইবো না? ওবা, মোহসেন অলিয়ারে ভাসাইয়্যে দে ফাত্তর। আঁই জাহাঙ্গীর হুজুর ওয়াজ কালাম গরি, বেগ্গুন আঁরে মহব্বত গরি। ও মোহসেন অলিয়া, ফাত্তর আঁরে এক্কানা হালত ভাসঅ না। ফাত্তরে হদ্দে হুজুর কর্ণফুলী হালত আঁডো না। বুইজ্জো? এ ফাত্তরগান লইয়েরে যুদি কর্ণফুলী হালত যাই, হুজুর ফাত্তরত বইয়্যো, আতিক্কে ডিলকে ডিলকে লারায় সারায় ফরি যাইত্তারো, উগ্গো লশি দি বান্দি ফেলাও, তার মানি জানাজা ছাড়া যাইয়ুম গই দে। বুইজ্জো? ইয়া ডাইরেক্ট জানাজা ছাড়া গলাই ফেলাইবো দে। ইয়াল্লাই বান্দি ফেলাইতো হদ্দে। আঁরে ভাসাইবো না? যিবে মওলারে রাজি গরি ফেলাইয়্যে, আল্লাহর দুনিয়া ইবাল্লাই আতর তালুত আই গিয়ে গই। কে আর এক্কানা বাড়াইত ফাইত্তে তা বাঁচিবে, জোরে হঅ। আরো জোরে হন। 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাইহি। এডে হনো গাট্টিওয়ালা ইসলাম ন দেখায়। ইয়া ইসলাম বিয়ারি অলরে হইদ্দে, ইসলাম বিয়ারি যেগুন ইয়া ইসলাম দেখার আঁরারে, উন বেগ্গুন সাজ্জার গুয়ো, উন বেশ ধইরগে দে। এই যে হন নি, উন লাইন বাজে কি ধইরগে দে? বেশ ধইরগে দে, আঁরারে খাই ফেলাইবাল্লাই, এন্দু ফারাতে খাই আইস্যে। এই যে আঁরারে খাই ফেলাইবাল্লাই কি ধইরগে দে? বেশ ধইরগে দে। খবরদার, চোক্কান খুলা রাইক্কো। এনে যিন্দি ইন্দি ফল অই ন যাইয়্যো। তোরা দুনোজন মিটিং গরর দে না রে। তইলে 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাইহি। অনাবাদি জাগা, এডে কিছু আছে না? বেগ্গুনে এত্ত ধুতি ফিনতো দে। এইল্লা জাগা অলরে আইয়েরে কিনাদ্দি বইস্যে বাবা শাহজালাল, একজন দুইজন ন, 360 অলি সর্দার। হশ? 300? বাল ন, বেগ্গুন আল্লাহর অলি। বেগ্গুন লইয়েরে বইস্যে, ভক্ত অলল্লা হতা চলের। হতাবাত্তারা হঅর বাবা শাহজালাল ইয়মনি, শাহজালাল শাহপরান রহমতুল্লাহ আলাইহি রই, নাসিরুদ্দিন সিপাহসালার রহমতুল্লাহ আলাইহি, সুলতানুল আরেফিন খাজা বায়েজিদ বোস্তামি, শাহ সুন্দর রহমতুল্লাহ আলাইহি সহ এভাবে অলি আল্লাহ বেগ্গুন লইয়েরে বইস্যে। মিটিং চলের না? এডে গাট্টিওয়ালা আছে না? ইসলাম দেখার দে হনে? অলি আল্লাহ। ইসলাম দেখার দে হনে? অলি আল্লাহ, আল্লাহর বন্ধু। অলি আল্লাহ মানি আল্লাহর বন্ধু। অলি আল্লাহ মানি সাহায্যকারী, অলি আল্লাহ মানি মদদগার। সুবহানাল্লাহ ন হইলে দে। তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ। এক একজনরে এক এক জাগাত ফাটাই দিয়ে, কিয়ল্লাই? ইসলামল্লাই। দিন ইয়ান ফোঁছাই দিবাল্লাই। শাহজালাল ইয়মনি, ইয়মন মানি ইয়মনতেরি, মুজাররদি। মুজাররদি মানি বিবাহ ফইজ্জন্ত ন গরে দে। আঁর নবীয়ে ডাকি হদ্দে, "ও শাহজালাল, তুই তো বউত মিন্নত গরি গো বাংলার জবিনত যাইয়েরে, এহন বিবাহ গরি ফেলঅ না।" ইয়া রাসূলুল্লাহ, এন দায়িত্ব দিয়ন দে, আইজো বাংলার ঘরে ঘরে ইসলাম ফোঁছাইত ন ফারি, আর এক্কানা সময় লই, সময় লইতে লইতে বিয়ার টাইম উদ্দো গেইয়্যে গই। শুধু ইসলামল্লাই নিজের জীবন তিয়াগ দিয়ে দে, ইবার নাম বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাইহি। জোরে হঅ সুবহানাল্লাহ। সালাতুন ইয়া মহিমা তোমার অসীম অপার। ফরনা। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা। বউত্তুন ফরামর্শ লওয়া ফরিবো না? তো বড় গরি ফরো না। মহিমা অসীম অপার, বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার। চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ, মহিমা অসীম অপার, মহিমা। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ, গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। মহিমা তোমার অসীম অপার, আল্লায় আঁরারে কবুল গরক। বিরক্তি লাগার না? মানুষ তো ফুরাইয়ে দেই দি। আইবো, আরো আইবো। আর কিছু অপেক্ষা গরেদ্দে ভাতর লাই। ইয়া নবী হঁত্তে হইর। ইতে হদ্দে ওয়াজ যেডে যাইবো যক। বিড়ি, সিগারেট দুই ফাইট হাওয়া অইয়ে, এবেলে ওয়াজ বাদ দিয়েরে ভাত্তুন ধরিল। ইবা আরো উগ্গা লাইনর মানুষ আছে। ইবা ফরে আইবো। অলি আল্লাহ অলে ইসলাম দেহাইয়ে না? ন মাতর কা? গাট্টিওয়ালা না? গাট্টিওয়ালা না? আহা। আর উগ্গা আত তুলি হদ্দে, 18 কুটি মানুষ ভোট দিলে নমাজর সোয়াব অই যাইবো গই। বেনমাজি অলে এন খুশি অইয়ে দে ভাই। হদ্দে ভোট হঁত্তে আইয়ে চাই, উগ্গা মারি দিতে লাগাম অই যাইবো গই। হত্তর হারামজাদা ইতে চিন্তা গর। 18 কুটি মানুষ ভোট দিলে নমাজর সোয়াব, বেনমাজি অলে একবার আসমানর লক ফাই এক বিয়ত ফাই ফানি। ইতে হদ্দে ভোট উগ্গা দিলে তো জীবনর হাম। আর জীবনর নমাজ দোয়া হারান ফরিবো। আহা। ও বা হারামজাদা, তোঁয়ারে হোয়া যাদ্দে লাইভর মাধ্যমে। হতা যিয়ান হইয়্যো ইয়ানল্লাই তওবা হঅ গই, ইমান গেইয়ে গই। আর উগ্গুয়াল্লাই বলে সূর্য তিয়াই থাকে, আজিয়া 3 দিন 4 দিন অইতে সূর্য ন দেইদ্দে। ইতে হডে গেল গই হইত ফাইত্তাম ন। ইতাল্লাই সূর্য তিয়াই থাবিলে হদ্দে ইবা গিনে হডে গুলি উলি এক্কেবারে গলি গেইয়ে গই, ঠান্ডায় ফরান যার। কুফুরি ন না, ইমান আছে না গেইয়ে গই? হনো উগ্গুয়া ব্যক্তিয়ে যুদি হয় আঁল্লাই সূর্য তিয়াই থাআ ফরিবো দে, ইমান গেইয়ে গই। ইহানাতুর রসুল কুফুরুন। রসুলর লই কিয়ে মস্কারি গরি একর হতা হই ইমান গেইয়ে গই। উগ্গুয়া হক্কানি আশেকে রসুল আলেমর লই মস্কারি গরি গিয়ে, ইহানাতুল উলামা কুফুরুন। উগ্গুয়া হক্কানি আশেকে রসুল আলেমর লই মস্কারি গইল্লে বউ তালাক। এই যে ন মাতর কা? বুঝা ফরিবো। বিরক্তি লাগার না? এদ্দুর নিচে লামা ফইত্তো ন তো, এক্কান চেয়ারল্লাই এদ্দুর নিচে লামা ন ফরে। অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবার নাম হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু। বাংলাদেশ ইয়ান তো উগ্গুয়া আঙ্গুলর ফেট ফান দেশ। আর অইবো গোডা অর্ধ পৃথিবী। ইবা তহনো মন্দিরত যাই, গির্জাত যাইয়েরে সইদা মারা ন ফরে। ইবা হদ্দে আঁর ডরে বাঘে আর মইষে এক কুয়ারে ফানি হাইয়ে দে। বড় গরি সুবহানাল্লাহ ন হইলে দে। ইবাত্তু চুরি গরা ন ফরে। এত বড় অর্ধ পৃথিবী শাসন গরি গিয়ে দে, জুব্বা আছিল দে উগ্গুয়া, তালি আছিল দে 12গুয়া। বুইজ্জো? জুব্বা আছিল দে, তালি আছিল দে 12গুয়া। আহা। ইয়াত এক ফোডা উগ্গুয়া ফাতি নেতা ভাই, উগ্গুয়া যুদি মন্ত্রী, এমপি যুদি ফোয়া ইবার হাঁদত আত দে, ইতাল্লা আর কেউ মাতিত ফারে না। হদে ফুতর ফুতাইন আত হডে তুই তো জানস। ফাইপ গাঁরিলেও টিঁয়া দিয়া ফরে দে, হদে কয় ইঞ্চি গাঁরস, ইঞ্চি হিসাবে টিঁয়া দি ফেলাবি দে দি। হার টিঁয়া খাই ফেলা অদ্দ বইন ফুত। গোস্ত ছিঁড়ি ছিঁড়ি হাডি লই জাহান্নামর আগুনত মেলা মারিবো বুলি হদ্দে। ফরর হক, যে ব্যক্তি জুলুম গরি গরি খাই ফেলাইয়স, ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা, কোরআন শরীফর আয়াত, ওই হুজুর অলে টানি ফেলাইয়ে আঁর আগে। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন, শিল্পপতি ফইসাআলা যারা অইয়ে, কুটিপতি অল। আব্দুল মান্নান কি হদ্দে? ন মাইত্তো। ইয়াউমা লা ইয়ানফাউ মালুন, বড় বড় ফইসাআলা অলর মাল। শত কুটি, হাজার কুটি টিঁয়ার মালিক নাই নিয়ে। উনত হবরতে উনত্তুন ফুসার আসার লইতো ন, ডাইরেক্ট দোজখত লই যাইবো গই দে। তোঁয়ারা মনে গরো দে বেহেস্ত যাইবো গই। এই আশা ন গরিবো, ওয়ালা বানুন, ইতার ফুয়াছা হনো কাজে আসবে না। শিল্পপতির ছেলে মেয়েও কুনু কাজে আসবে না, ওর মাল দৌলতও কুনু কাজে আসবে না। কিয়া? টাকাগুন হারামের। ফইসাআলা উগ্গুয়া এন অইত ফারে না ভাই। বড় উগ্গুয়া শৈল মাছ, অলি মাছর, অন্য মাছর কা? কি মাছ? অলি মাছ, বোয়াল মাছ। ইবা বড় অইবার লাই বউত ছোড ছোড মাছরে খাই ফেলা ফরে। অইছে না বুঝে? ফইসাআলা এনে ন তো। ওই ভাই বড় হুজুরে হই দে না, আঁরে যে ন চিনিতে মেডির তলে। অইছে? উরে ন। বুঝাই ন ফারি আর বুঝাই ন রে। আঁরে যে ন চিনিতে মেডির তলে। তার মানে উরে নাই। অইছে? তলে। বুঝাই দি ইয়ান। তইলে বুঝিলে ফেলাইলে তো অই গিয়ে গই, ন বুঝিলে বরবাদ অই গিয়ে জীবন মারার। ভাই অল, মুরব্বি অল, নামাজ, রোজা, হজ, জাকাত, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আবা কাবা, জুব্বা, জাকাত দন, ফিতরা দন, সদকা দন, এগুন বেগ্গুন আমল। ইমান অইলদে জানত্তুন বেশি নুরুন নবীরে মহব্বত গরন। সুবহানাল্লাহ। যে ব্যক্তি রসুল ছাড়ি দিয়ে, ইতার বেগ্গুন গিয়ে গই। ন মাতর কা? যে ব্যক্তি নুরুন নবীরে ছাড়ি দিয়ে, এগুন বেগ্গুন। হদে হুজুর নুরুন নবীরে ছাড়িল কডে? তো ন ছাড়িলি কডে? লিল্লাহি তকবির, আল্লাহু আকবার কইলি। তো নারায়ে রিসালত, ইয়া রাসূলুল্লাহ, ইবা কডে গেল গই? তুই ন ছাড়লি দে কেনে বুঝিলাম, তুই তো ছাড়ি দিয়স। অইছে ক? নারায়ে তকবির কইলি দে না, আল্লাহু আকবার। নারায়ে রিসালত কইয়ি না? লিল্লাহি তকবির, আল্লাহু আকবার। লিন নবিয়্যির রিসালত, ইয়া রাসূলুল্লাহ কইয়ি না? তো ক। তোর দাড়ি টুপির হনো দাম নাই তো। এদুয়া বাত্তি এডে লাগাইয়ে দে। মেইন লাইনত্তুন যদি লাইনান ছুড়ি দে, বেগ্গুন আঁধার ন? এহন হতক্কন একবারে ন জ্বলিলে বেগ্গুন ফুরা বেকার অই গিয়ে। ঠিক আছে, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক একবার আঁই খুব সাজাইন্নে। ভিতরত্তুন যদি নুরুন নবীরে হাড়ি দ, ছাড়ি দ, এগুন বেক আঁধার অই গিয়ে তো। ঠিক। এই যে কও না। ওবা মুরব্বি, এডে সামনে আইয়ো, জাগা আছে। সালাতুন ইয়া। এই মুরব্বিরে যাইবার জাগা দও। এ বাবা, ইন্দি সরো, ইন্দি বইয়ো। চেয়ারত এক সাইডে বও, ইন্দি বইয়ো, আঁর সামনে বইয়ো। অনরা আইস্যন দাঁতে গম লাগের। অনরারে দেখি ভালা লাগের। আরো কয়েকজন ফিছদি থিয়াইলো, ইন্দা আইস্যো, চেয়ার সামনে কিছু আছিল। এডে এশারর নামাজ অই গিয়ে, ভাই, ইবা ঝামেলাত ফরা ফইত্তো ন। এই শীতকাইল্যা হনে ফানিত লামাইবো। এনে বই যো, বই যো, বই যো। এহন ভাতর টাইম ভাই। জিনিস ইবা অই গিয়ে গই। তোঁয়ারা ডরায় হনো হুজুরে এশারর নামাজ ফরার নি হনো। এই ঝামেলাত বাজাইতাম ন ভাই। ইবা অই গিয়ে গই। ইবা অই গিয়ে, নিশ্চিত আইত্তে ইবা। বইয়ো ইন্দি। বইয়ো। মারহাবা। সালাতুন ইয়া। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লাহ আঁরারে দামি গরক। জীবনর গুনাহ মাফ গরক। আজি আঁরা বড় হইলে। আঁরা শেষ জমানার নবীর, আঁর নুরুন নবীর যে উম্মত অইত্তারগি। আঁরা বড় হইলে। আঁরা যে আওলাদে রসুলরে ভালোবাসনর দলত ফরি গেই গই। আঁরা বড় হইলে, আঁরার নসিবে যে হুজুরে গৌসে পাক জুইট্টে। আঁরা বড় হইলে, ছিয়া সিত্তার ইমাম অল এবং ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি আঁরার নসিবত যে জুইট্টে সুন্নি অলের। ঠিক নে? আঁরা বড় ভাইগ্যত্তে, আঁরার নসিবে খাজা গরিবে নওয়াজ নসিবে ধইরগি। আঁরা বড় ভাইগ্যত্তে, গৌসুল আজম মাইজভান্ডারি আঁরার নসিবত ধইট্টে। আঁরা বড় হইলে, আঁরার নসিবর মইধ্যে শাহেনশাহে সিরকোট আঁরার নসিবে জুইট্টে। কি ঠিক নে? বাতেল অলত্তু অলি আছে না? বেগ্গুন বলি। পেট্রোল। আঁরাত্তুন হায় গেঁডিরে মোটা গরি। চাইরদিন্না বেদাত, চাল্লিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত, মাজারত যন বেদাত, জুলুসত যন বেদাত। বেগ্গুন বেদাত। ওরসত মুইষ লই যন বেদাত, ছঅল লই যন বেদাত, গরু লই যন বেদাত, মাজারত ওরসত গরু লই যন বেদাত, মুইষ লই যন বেদাত। বেগ্গুন বেদাত হই ফেলালি দে না ফুতর ফুত। মুর্শিদপুর দরবার শরীফত্তুন মাজারগান ভাঙিয়েরে গরু চুরি গরি লই আলি, মইষ লই আলি, গরু লই আলি, ছঅল লই আলি, ডেকচি গো লই আলি। এত্তর টইনল যে তুই মতন ফেট ডুলাই ডুলাই যে টইনুন লই আলি, গিরিল্লান যে লই আলি, আনিয়েরে যে এগুন বিক্রি গরি হাইয়েরে ফুয়া যে জনম দিয়স, বউঅরে ফুয়া সাপ্লাই দিয়স, ইবা শুদ্ধ ন অশুদ্ধ? এ ফুতাইনে ট্যাবলেট হাইয়ে। উনর আবাজ ন অয়, জোরে হঅ, শুদ্ধ ন অশুদ্ধ? এইয়ান বুঝাই দঅ ফুতাইন। হবি দে হুজুর, তোঁয়ার হতা মিছ অইয়ে, ইয়ান হঅ চাই। হে মুর্শিদপুর দরবারত্তুন আইনে না ন আনে? ন আনিলে হইলে তোরাও মোনাফেক। ডেকচি উদ্দা লই আইস্যে। হা হা। তুই ন আন বেদাত হইলে আনন হইলে জায়েজ। আইস্যে ন মাতর কা? অবুক, আঁই একদিন মাইজভান্ডার মাহফিলত্তুন এডে গেইয়ি দে ভান্ডার শরীফ। ও বাজান, হজরত কেবলা এক্কান আঁরারে কবুল গরিগো। অবুক, হজরত কেবলারে কেনে বাজান ডাইলাম, ওয়াবি ফারা গরম ভাদ্র মাইস্যে কুত্তা অইল্যা ফল ন। এ ফুতাইন যে ফল অই গিয়ে গই। অবুক, জাহাঙ্গীর হুজুরে কেনে হজরত কেবলারে বাজান ডাকিল। ফেট্টো যেত্তে গাড়িত উইট্টে মতম। অটো রিক্সা যেত্তে ফেট্টো মতম উইট্টে। ওই অটোওয়ালারে হদ্দে, "বাবা থামো।" ইবা কি তার মার নেক লাগে না? আঁই ডাইলাম দে বেদাত হলি। ইয়ে তুই হলি দে বাবা থামো। ইবা কি তার মার জামাই নে? ওই সো। আঁরগান বেহল অইল, তারগান কেন হল অই গেল গই। বাসত উডি হদ্দে, "বাবা একটু এদিকে যাও।" ইবা তার মার জামাই নে? এই সো। আঁই কি বেতাল হইলাম দে না হতা? আঁই উগ্গা আল্লার বন্ধু, অলি আল্লাহ মানে হার বন্ধু? আল্লার বন্ধুরে বাজান হইতে তোত্তে বেদাত লাইগ্যে, বাদা মাইস্যে কুত্তার নান বলে গেইস গই। ইয়ে তুই কি রদে? আইয়ো, বাবা একটু এদিকে যাও। তোর বাফের খেতা ফুরিও ফুতর ফুতাইন। আঁর লয় না মস্কারি গরো দে। আগুন জ্বালাইতে তুই জ্বালাইয়স, আঁই বালতি লই ফানি মাইত্তাম যাইতে আঁরে বাজাই দে। আল্লাহ এরকম ফেট্টো বাঁদর অলত্তুন, জেনাখোর অলত্তুন আঁরারে হেফাজত গরক। আমিন। মাজার ভাঙি ফেলাইতো, মাজার বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন নবী বেদাত। ওস্তাদ এরি, মা বাফ এরি। ঈদে ফরবে এক্কানা মা বাফর কদম ধরি সালাম ন গরে? উন ন মাতর কা? শিরিক! এই চুপ। মতমে ফেট্টো হই ফেলিল দে। শিরিক! মা বাফরে কির কি দে? ওস্তাদ অলরে সালাম গর কি দে, মা বাফরে সালাম গর কি দে, মুরব্বিরে সালাম গর কি দে? কি হই দে? কে শিরিক কে হইয়স? হত উই তুলিস দে। কি অইয়্যে দে? উট অইয়্যে দে, শিরিক অইয়্যে দে। তে এডে অনরারে আনোয়ারা জ্বালা লইক্কে দে, উইতর না চিতর? উইতর। তে উইতর ভাত এগুন এই ফুতে হার কেনে? ইবা শিরিক ন? এগুন লই হডে যাইতা? ন মাতর কা? ইক্কিনি গরি মা বাফরে সালাম গরগি দে শিরিক কওলি। অথচ আঁই 20গো দলিল এডে লেখাইন্নে আছে, 20গো। মা বাফরে সালাম গরন, ইয়ান সুন্নতে সাহাবা। সালাম গইত্তো কইয়ে দে ন, চুমা দিতো কইয়ে দে। আঁর নবীর সাহাবি কদে, ইয়া রাসূলুল্লাহ, আঁরা জান্নাত কেনে ফাইয়ুম? আঁর নবী কদে, জান্নাতর চৌড়ত চুমা দিবা না? কদে, ইয়া রাসূলুল্লাহ, দিয়ুম তো। কদে, যাইয়েরে মা বাফর কদমত যাই চুমা দি আইয়ো গই। তোঁয়ারা জান্নাতর চৌড়ত চুমা অই গিয়ে গই। বিরক্তি লার না? হা হা। তইলে আঁরা সুন্নি অল বড় আদবওয়ালা। আঁরা সুন্নি অল আদবওয়ালা, আঁরাত্তে বেক আছে। মা বাফরে সালাম গরন, কদমবুসি গরন, মুরব্বি অলরে গরন, আল্লাহর অলিরে গরন, এগুন আঁরা সুন্নি অলত্তে আছে। এ ফুতানিত্তে নাই দিয়েলে বেয়াদব বেশি। শিরিক বেদাত, শিরিক, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত, ওরস বেদাত, জুলুসত যন বেদাত। হুজুর দাত আছে দেখি, কদে মাথা আঁচাই ফেলা গই। ডাব্বা মালা অই যা গই। সাথে কি তোয়াই লইয়ে? চুল উডিলে যেন খোদার গজব লামে। হাতিক্কে দুই চাইরগো ইতারা ডাব্বা মালা গুসল গইত্তো লামে দে যেন ফরির নারকোল বাঁশর ফান। কতর মুসিবতত ফেললাম লে যারে। এদু ওয়াজর মধ্যে ইয়ান ফালাই দে না তুই তোয়াইতে। কতর মুসিবত। আঁরা বলে বেগ্গুন বেদাত গরি দে। এত্ত বড় উগ্গো কোরআন শরীফ, যিবারে ফাআরে ফর্বতে ন গছে। 30 ফারা কোরআন শরীফ ডাগর লাকি, হঅরগান তুলি ফোয়ারে হাম বানাই দিলি দে। ইয়ান কেনে জায়েজ মনে গইল্লি? হনো মলইয়ে ফতোয়া দিয়ে না তারার গুনে? ন মাতর কা? উনারা কইদ্দে। ফোয়া দিয়ে দে ফরাইবাল্লাই গরর দেখি। এক্কান নবীর বাগান প্রতিষ্ঠান। এহন উগ্গা মা বাফে ফোয়া দিতে ফইজ্জন্ত ডরার মাদ্রাসাত। একমাত্র এই তারার কারণে, এই কওমে লুত এগুনের কারণে। ঠিক না? বড় আফসোস আঁরা। ইয়াল্লা আঁরা সুন্নি ফরিবারত জন্মগ্রহণ গরিত্তার গিদে, আঁরা অইলাম বড় ভাগ্য, আঁরা শেরে বাংলার সৈনিক। আঁরার দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। ইবা যেত্তে লেঙ্গুনত্তুন হডে আইস্যে বাঁশখালী, লেঙ্গুনত্তুন এই বাংলার চট্টলার জবিনত বাঁশখালীয়ে যেত্তে গেইয়্যে এক্কান জাগাত, হুজুরে হদ্দে আঁই থাই যাইবাল্লাই ন, আঁই আফ্রিকা যাই মসজিদ বান্ধি। এ রেঙ্গুনর মইধ্যে মসজিদ বান্ধি। বাংলার জবিনত আইস্যি দে মরা ইমানরে জেঁয়াতা গরিবাল্লাই। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি। ওবা আঁরে যেত্তে অনর বাঁশখালীত আইন্নন, আঁই বই থাইবাল্লাই ন, আঁই এক্কান মজলিস গরো। ন মাতর কা? এক্কান মাহফিলর আয়োজন গরো। মুরব্বি অল বেগ্গুন আইস্যে না? ন মাতর কা? ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু। দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, বেগ্গুন বলে হুজুরর চেহারা হুজুর চাই লইয়্যে। দরুদ শরীফ, দরুদ শরীফ ন ফরের। হ্যাঁ, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি তো আওলাদে রসুল। হায়রে, এগুন দাড়ি টুপি তো বেগ্গুন ঠিক আছে, ভিতরে তো ইমান খাই ফেলাইয়্যে। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক বেগ্গুন তো কি আছে? ভিতরে ইমান খাই ফেলাইয়্যে। তহন হুজুর কেবলা সিদ্ধান্ত লইলদে, এগুনল্লাই জামিয়াও লাইবো, খানকাও লাইবো, দাওয়াতে খায়রও লাইবো, জুলুসও লাগিবো। উচ্চ স্বরে কও, সুবহানাল্লাহ। নইলে এগুন বেগ্গুনর ইমান মারি ফেলাইবো। ওবা কও না। এ আওলাদে রসুল ন আইলে আঁরার ইমান হডে যাইতো, আঁরা হডে যাইতাম, আত্তা ফাত্তা ন থাইকতাম। ঠিক নে? বড় গরি কও না, ঠিক নে? আঁরা এক্কানা মাজারত চুমা দিলে বেদাত কর। ইয়া তারার হত্তর হুজুর অল শুধু চুমা ফাটি। ফোয়া ফাইলেও চুমা দের, মাইয়াফোয়া ফাইলেও চুমা দের। তোঁয়ারা তো সুন্নি হদু আছো দে, মিডে সুন্নি। হদে ওয়াবি মাদ্রাসার ফরা হরা আছে। এডে হরা দিয়স না গরা দিয়স কইতে না। এই ফোয়া ইবা এক্কেবারে চাঁরা চুরা ভাঙিয়েরে বাড়িত ফাটাইয়্যে। এই যে হন্নি। তুই হরা কই দিবি লাই দে না। বউত বড় বদনসিব, আঁরার নসিবর হরাবি। খবরদার। ভাই অল, মুরব্বি অল, উনহাদা ডিস্ট্রিক্ট দে মাজার ভাঙি ফেলাইত্তেরগি দে। ইয়ান চট্টগ্রাম, মদিনাতুল আউলিয়া। অলি আল্লাহর শহর। ইতে মনে গরি ইয়ানও ভাঙি ফেলাইত্তেরিবো মাইজভান্ডার। বাবা মোহসেন অলিয়ত। ইতে বুঝি ন ফারে দে আঁর ফুতে। ভান্ডারির হদুয়া ফাগল আছে দে, ইতেরে এইল্লা বডি হডি ধরি লই, ওই মইষর ফিছুদি এক্কেবারে গলাই দিত্তারিবো দে, এইল্লা ভান্ডারির ফাগল হদুয়া আছে তো। উনর না মাতার কাই ন বুঝির। এই। আর লিস্টত ন গেলাম দেরি, নইলে আরো কিছু নিচে আছে হতা। আপাতত হদ্দুর অ্যান্টিবায়োটিক টেস্ট অইত্তারে চাইয়ে না। বেগ্গুন যার গইত্তো। ই আল্লাহ, আঁই মিডিয়া লাগাই দি দে, ফুতাইনরে খবর লইবেল্লাই। আহা। অলি আল্লাহ। অলি আল্লাহ মানে আল্লাহর বন্ধু। ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। সাবধান, নিশ্চয় যারা আমার বন্ধু অলি আল্লাহ হবে, তাদের কবরে হাশরে ফুলসেরাতে কুনু ভয়, কুনু চিন্তা, কুনু ফেরেশানি। শুধু অলি আল্লাহর নাই দে ন, ইবার লই যিবা বাইজ্জে ইবারও নাই। বড় গরি হঅ না সুবহানাল্লাহ। আনোয়ারারে আলোকিত গরি দিয়ে আঁর বাবা মোহসেন অলিয়ে। আনোয়ারারে কি গরি দিয়ে? আলোকিত গরি দিয়ে। জ্বলের না? আরে রাইতর 3টা বাজেও আশেক ফাইবে দে জিয়ারত গরের। উন ন মাতর কা? ফাত্তরত গরি ভাসি আইস্যে দে সুদূর আরব সাগরত্তুন। ফাত্তর ইয়ান এহনো আছে না? উন ন মাতর কা, আছে না? কিয়ত গরি? ফাত্তর ভাসে না? হন নি? কিন্তু من له المولى فله الكل। মওলায় যারে কবুল গরি ফেলায়, মওলার দুনিয়া ইয়ান ইবার আল্লাহর অলির হাতের তালুর মধ্যে চলে আসে। ঠিক নে? এডে আঁই জাহাঙ্গীর হুজুররে ইবা ভাসাইবো না? ওবা, মোহসেন অলিয়ারে ভাসাইয়্যে দে ফাত্তর। আঁই জাহাঙ্গীর হুজুর ওয়াজ কালাম গরি, বেগ্গুন আঁরে মহব্বত গরি। ও মোহসেন অলিয়া ফাত্তর, আঁরে এক্কানা খালত ভাসো না। ফাত্তরে হদ্দে হুজুর, কর্ণফুলী খালত আঁডো না। বুইজ্জো? এ ফাত্তরগান লইয়েরে যুদি কর্ণফুলী খালত যাই, হুজুর ফাত্তরত বইয়্যো, আতিক্কে ডিলকে ডিলকে লারাই সারাই ফরি যাইত্তারো, উগ্গো লশি দি বান্দি ফেলাও, তার মানি জানাজা ছাড়া যাইয়ুম গই দে। বুইজ্জো? ইয়া ডাইরেক্ট জানাজা ছাড়া গলাই ফেলাইবো দে। ইয়াল্লাই বান্দি ফেলাইতো হদ্দে। আঁরে ভাসাইবো না? যিবার মওলারে রাজি গরি ফেলাইয়্যে, আল্লাহর দুনিয়া ইবাল্লাই আতর তালুত আই গিয়ে গই। কে আর এক্কানা বাড়াইত ফাইত্তে তা বাঁচিবে, জোরে হঅ। আরো জোরে হন। 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাই। এডে হনো গাট্টিওয়ালা ইসলাম ন দেখায়। ইয়া ইসলাম বিয়ারি অলরে হইদ্দে, ইসলাম বিয়ারি যেগুন ইয়া ইসলাম দেখার আঁরারে, উন বেগ্গুন সেজ্জার গুয়ো, উন বেশ ধইরগে দে। এই যে হন নি, উন লাইন বাজি কি ধইরগে দে? বেশ ধইরগে দে, আঁরারে খাই ফেলাইবেল্লাই, এন্দু ফারাতে খাই আইস্যে। এই যে আঁরারে খাই ফেলাইবেল্লাই কি ধইরগে দে? বেশ ধইরগে দে। খবরদার, চোক্কান খুলা রাইক্কো। এনে যিন্দি ইন্দি ফল অই ন যাইয়্যো। তোরা দুনোজন মিটিং গরর দে না রে। তইলে 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাই। অনাবাদি জাগা, এডে কিছু আছে না? বেগ্গুনে এত ধুতি ফিনতো দে। এইল্লা জাগা অলরে আইয়েরে কিনাদ্দি বইস্যে বাবা শাহজালাল, একজন দুইজন ন, 360 অলি সর্দার। হশ? 300? বাঙাল ন, বেগ্গুন আল্লাহর অলি। বেগ্গুন লইয়েরে বইস্যে, ভক্ত অলল্লা হতা চলের। হতাবার্তারা হঅর বাবা শাহজালাল ইয়মনি, শাহজালাল শাহপরান রহমতুল্লাহ আলাই রই, নাসিরুদ্দিন সিপাহীসালার রহমতুল্লাহ আলাই, সুলতানুল আরেফিন খাজা বায়েজিদ বোস্তামি, শাহ সুন্দর রহমতুল্লাহ আলাই সহ এভাবে অলি আল্লাহ বেগ্গুন লইয়েরে বইস্যে। মিটিং চলের না? এডে গাট্টিওয়ালা আছে না? ইসলাম দেখার দে হনে? অলি আল্লাহ। ইসলাম দেখার দে হনে? অলি আল্লাহ, আল্লাহর বন্ধু। অলি আল্লাহ মানে আল্লাহর বন্ধু। অলি আল্লাহ মানে সাহায্যকারী, অলি আল্লাহ মানে মদদগার। সুবহানাল্লাহ ন হইলে দে। তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ, তুঁই এডে যঅ। এক একজনরে এক এক জাগাত। ফাটাই দিয়ে, কিয়ল্লাই? ইসলামর লাই। দিন ইয়ান ফোঁছাই দিবার লাই। শাহজালাল ইয়মনি, ইয়মন মানি ইয়মনত এরি, মুজাররদি। মুজাররদি মানি বিবাহ ফইজ্জন্ত ন গরে দে। আঁর নবীয়ে ডাকি হদ্দে, "ও শাহজালাল, তুঁই তো বউত মিন্নত গরি গো বাংলার জবিনত যাইয়েরে, এহন বিবাহ গরি ফেলঅ না।" ইয়া রাসূলুল্লাহ, এন দায়িত্ব দিয়ন দে, আইজো বাংলার ঘরে ঘরে ইসলাম ফোঁছাইত ন ফারি, আর এক্কানা সময় লই, সময় লইতে লইতে বিয়ার টাইম উদ্দো গেইয়ে গই। শুধু ইসলামর লাই নিজে জীবন তিয়াগ দিয়ে দে, ইবার নাম বাবা শাহজালাল ইয়মনি মুজাররদি রহমতুল্লাহ আলাইহি। জোরে হঅ সুবহানাল্লাহ। সালাতুন ইয়া মহিমা তোমার অসীম অপার। ফরো না। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা। বউত্তুন ফরামর্শ লওয়া ফরিবো না? তো বড় গরি ফরো না। মহিমা অসীম অপার, বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ, মহিমা অসীম অপার, মহিমা আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ, গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। মহিমা তোমার অসীম অপার, আল্লাহ আঁরারে কবুল গরক। বিরক্তি লাগার না? মানুষ তো ফুরাইয়ে দেইদ্দে। আইবো, আরো আইবো। আর কিছু অপেক্ষা গরদ্দে বাতর লাই। ইয়ান অবি হঁত্তে হইর। ইতে হদ্দে ওয়াজ যেডে যাইবো যক। বিড়ি, সিগারেট দুই ফাইট খাওয়া অইয়ে, এবেলে ওয়াজ বাদ দিয়েরে বাত্তুন ধরিল। ইবা আরো উগ্গা লাইনর মানুষ আছে। ইবা ফরে আইবো। অলি আল্লাহ অলে ইসলাম দেহাইয়ে না? ন মাতর কা? গাট্টিওয়ালা না? গাট্টিওয়ালা না? আহা। আর উগ্গা আত তুলি হদ্দে, 18 কুটি মানুষ ভোট দিলে নমাজর সোয়াব অই যাইবো গই। বেনমাজি অলে এন খুশি অইয়ে দে ভাই। হদ্দে ভোট হঁত্তে আইয়ে চাই, উগ্গা মারি দিতে লাগাম অই যাইবো গই। হত্তর হারামজাদা ইতে চিন্তা গর। 18 কুটি মানুষ ভোট দিলে নমাজর সোয়াব। বেনমাজি অলে একবার আসমানর লগ ফাই, এক বিয়ত ফাই ফানি। ইতে হদ্দে ভোট উগ্গা দিলে তো জীবনর কাম। আর জীবনর নমাজ দোয়া হারান ফরিবো। আহা। ও বা হারামজাদা, তোঁয়ারে হোয়া যাদ্দে লাইভর মাধ্যমে। হতা যিয়ান হই ইয়ানল্লাই তওবা হঅ গই, ইমান গেইয়ে গই। আর উগ্গল্লাই বলে সূর্য তিয়াই থাকে, আজিয়া 3 দিন 4 দিন অইতে সূর্য ন দেইদ্দে। ইতে হডে গেল গই হইত ফাইত্তাম ন। ইতাল্লাই সূর্য তিয়াই তা বিলে হদ্দে বেগ্গিনে হডে গুলি উলি এক্কেবারে গলি গেইয়ে গই, ঠান্ডায় ফরান যার। কুফুরি ন না, ইমান আছে না গেইয়ে গই? হনো উগ্গা ব্যক্তিয়ে যুদি হয় আঁল্লাই সূর্য তিয়াই থা ফরিবো দে, ইমান গেইয়ে গই। ইহানাতুর রসুল কুফুরুন। রসুলর লই কিয়ে মস্কারি গরি এহর হতা হই ইমান গেইয়ে গই। উগ্গা হক্কানি আশেকে রসুল আলেমর লই মস্কারি গরি গিয়ে, ইহানাতুল উলামাউ কুফুরুন। উগ্গা হক্কানি আশেকে রসুল আলেমর লই মস্কারি গইল্লে বউ তালাক। বুঝো না মাতার কা? বুঝা ফরিবো। বিরক্তি লাগার না? এদ্দুর নিচে লামা ফইত্তো ন তো, এক্কান চেয়ারল্লাই এদ্দুর নিচে লামা ন ফরে। অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবার নাম হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু। বাংলাদেশ ইয়ান তো উগ্গুয়া আঙ্গুলর ফেট ফান দেশ। আর অইবো গোডা অর্ধ পৃথিবী। ইবা তহনও মন্দিরত যাই, গির্জাত যাইয়েরে সইদা মারা ন ফরে। ইবা হদ্দে আঁর ডরে বাঘে আর মইষে এক কুয়ারে ফানি খাইয়ে দে। বড় গরি সুবহানাল্লাহ ন কইলে দে। ইবাত্তে চুরি গরা ন ফরে। এত বড় অর্ধ পৃথিবী শাসন গরি গিয়ে দে, জুব্বা আছিল দে উগ্গুয়া, তালি আছিল দে 12। বুইজ্জো? জুব্বা আছিল দে, তালি আছিল দে 12। আহা। ইয়াত এক ফোডা উগ্গুয়া ফাতি নেতা ভাই, উগ্গুয়া যুদি মন্ত্রী, এমপি যুদি ফোয়া ইবার হাঁদত আত দে, ইতাল্লা আর কেউ মাতিত ফারে না? হদে ফুতর ফুতাইন, আত হডে তুই তো জানস। ফাইপ গাঁড়িলে টিঁয়া দিয়া ফরে দে, হদে কয় ইঞ্চি গাঁড়স, ইঞ্চি হিসাবে টিঁয়া দি ফেলাবি দে এরি। হার টিঁয়া খাই ফেলা অদ্দে বইন ফুত। গোস্ত ছিঁড়ি ছিঁড়ি হাডিলে জাহান্নামর আগুনত মেলা মারিবি বুলি হদ্দে। ফরর হক, যে ব্যক্তি জুলুম গরি গরি খাই ফেলাইয়স, ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা, কোরআন শরীফর আয়াত, ওই হুজুর অলে টানি ফেলাইয়ে আঁর আগে। ইয়াউমা লা ইয়ানফাউ মালুন ওয়ালা বানুন, শিল্পপতি, ফইসাআলা যারা অইয়ে, কুটিপতি অল। আব্দুল মান্নান কি হদ্দে? ন মাইত্তো। ইয়াউমা লা ইয়ানফাউ মালুন, বড় বড় ফইসাআলা অলর মাল। শত কুটি, হাজার কুটি টিঁয়ার মালিক নাই নিয়ে। উনত কবরত উনত্তুন ফুসার আসার লইতো ন, ডাইরেক্ট দোজখত লই যাইবো গই দে। তোঁয়ারা মনে গরো দে বেহেস্তত যাইবো গই। এই আশা ন গরিবো, ওয়ালা বানুন, ইতার ফোয়াছা হনো কাজে আসবে না। শিল্পপতির ছেলে মেয়েও কোনো কাজে আসবে না, ওর মাল দৌলতও কোনো কাজে আসবে না। কিয়া? টাকাগুন হারামের। ফইসাআলা উগ্গুয়া এন অইত ফারে না ভাই। বড় উগ্গুয়া শৈল মাছ, অলি মাছ এরি। আর ন মাতর কা? কি মাছ? অলি মাছ, বোয়াল মাছ। ইবা বড় অইবাল্লাই বউত ছোড ছোড মাছরে খাই ফেলা ফরে। অইছে না বুঝে? ফইসাআলা এনে ন তো। ওই ভাই বড় হুজুরে কই দে না, আঁরে যে ন চিনিতে মেডির তলে। অইছে? উরে ন। বুঝাই ন ফারি আর ফুতাই নে রে। আঁরে যে ন চিনিতে মেডির তলে। তার মানে উরে নাই। অইছে? তলে। বুঝাই দি ইয়ান। তইলে বুঝিলে ফেলাইলে তো অই গিয়ে গই, ন বুঝিলে বরবাদ অই গিয়ে জীবন মারার। ভাই অল, মুরব্বি অল, নামাজ, রোজা, হজ, জাকাত, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আবা কাবা, জুব্বা, জকাত দন, ফিতরা দন, সদকা দন, এগুন বেগ্গুন আমল। ইমান অইলদে জানত্তুন বেশি নুরুন নবীরে মহব্বত গরন। সুবহানাল্লাহ। যে ব্যক্তি রসুল ছাড়ি দিয়ে, ইতার বেগ্গুন গিয়ে গই। ন মাতর কা? যে ব্যক্তি নুরুন নবীরে ছাড়ি দিয়ে, এগুন বেগ্গুন। হদে হুজুর, নুরুন নবীরে ছাড়িল কডে? তো ন ছাড়িলি কডে? লিল্লাহি তকবির, আল্লাহু আকবার কইলি। তো নারায়ে রিসালত, ইয়া রাসূলুল্লাহ, ইবা কডে গেল গই? তুই ন ছাড়লি দে কেনে বুঝিলাম, তুই তো ছাড়ি দিয়স। অইছে ক? নারায়ে তকবির কইলি দে না, আল্লাহু আকবার। নারায়ে রিসালত কইয়ে না? লিল্লাহি তকবির, আল্লাহু আকবার। লিন নবিয়্যির রিসালত, ইয়া রাসূলুল্লাহ কইয়ে না? তো ক। তোর দাড়ি টুপির কোনো দাম নাই তো। এ দুয়া বাত্তি এডে লাগাইয়ে দে। মেইন লাইনত্তুন যুদি লাইনান ছুড়ি দে, বেগ্গুন আঁধার ন? এহন কতক্ষণ একবারে ন জ্বলিলে বেগ্গুন ফুরা বেকার অই গিয়ে। ঠিক আছে, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক একবার আঁই খুব সাজাইন্নে। ভিতরত্তুন যুদি নুরুন নবীরে হাড়ি দঅ, ছাড়ি দঅ, এগুন বেক আঁধার অই গিয়ে তো। ঠিক। এই যে কও না। ওবা মুরব্বি, এডে সামনে আইয়ো, জাগা আছে। সালাতুন ইয়া। এই মুরব্বিরে যাইবার জাগা দঅ। এ বাবা, ইন্দি সরো, ইন্দি বইয়ো। চেয়ারত এক সাইডে বও, ইন্দি বইয়ো, আঁর সামনে বইয়ো। অনরা আইস্যোন না তো গম লাগের। অনরারে দেখি ভালা লাগের। আরো কয়েকজন ফিছদি থিয়াইলো, ইন্দা আইস্যো, চেয়ার সামনে কিছু আছিল। এডে এশারর নামাজ অই গিয়ে, ভাই, ইবা ঝামেলাত ফরা ফইত্তো ন। এই শীতকাইল্যা অকনে ফানিত লামাইবো। এনে বইযো, বইযো, বইযো। এহন ভাতর টাইম ভাই। জিনিস ইবা অই গিয়ে গই। তোঁয়ারা ডরায় হনো হুজুরে এশারর নামাজ ফরার নি হনো। এই ঝামেলাত বাজাইতাম ন ভাই। ইবা অই গিয়ে গই। ইবা অই গিয়ে, নিশ্চিত আইত ফারিবা। বইয়ো ইন্দি। বইয়ো। মারহাবা। সালাতুন ইয়া। লোক লজ্জা ভয় নাহি করি। দুখ লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি। বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লাহ আঁরারে দামি গরক। জীবনর গুনাহ মাফ গরক। আজি আঁরা বড় হইলে। আঁরা শেষ জমানার নবীর, আঁর নুরুন নবীর যে উম্মত অইত্তারগি। আঁরা বড় হইলে। আঁরা যে আওলাদে রসুলরে ভালোবাসনর দলত ফরি গেই গই। আঁরা বড় হইলে, আঁরার নসিবে যে হুজুরে গৌসে পাক জইট্টে। আঁরা বড় হইলে, ছিয়া সিত্তার ইমাম অল এবং ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি আঁরার নসিবত যে জইট্টে সুন্নি অলর। ঠিক নে? আঁরা বড় ভাইগ্যইত্যা, আঁরার নসিবে খাজা গরিবে নওয়াজ নসিবে ধইরগি। আঁরা বড় ভাইগ্যইত্যা, গৌসুল আজম মাইজভান্ডারি আঁরার নসিবত ধইট্টে। আঁরা বড় হইলে, আঁরার নসিবর মইধ্যে শাহেনশাহে সিরকুট আঁরার নসিবত ধইট্টে। কি ঠিক নে? বাতেল অলে তো অলি আছে না? বেগ্গুন বলি। পেট্রোল। আঁরাত্তুন হায় গেঁডিরে মোটা গরি। চাইরদিন্না বেদাত, চাল্লিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত, মাজারত যন বেদাত, জুলুসত যন বেদাত। বেগ্গুন বেদাত। ওরসত মুইষ লই যন বেদাত, ছঅল লই যন বেদাত, গরু লই যন বেদাত, মাজারত ওরসত গরু লই যন বেদাত, মুইষ লই যন বেদাত। বেগ্গুন বেদাত কই ফেলালি দে না ফুতর ফুত। মুর্শিদপুর দরবার শরীফত্তুন মাজারগান ভাঙিয়েরে গরু চুরি গরি লই আলি, মইষ লই আলি, গরু লই আলি, ছঅল লই আলি, ডেকচি গো লই আলি। এত্তর ঠইনল যে তুই মতন ফেট ডুলাই ডুলাই যে ঠইনুন লই আলি, গিরিল্লান যে লই আলি, আনিয়েরে যে এগুন বিক্রি গরি হাইয়েরে ফুয়া যে জনম দিয়স, বউঅরে ফুয়া সাপ্লাই দিয়স, ইবা শুদ্ধ ন অশুদ্ধ? এ ফুতাইনে ট্যাবলেট হাইয়ে। উনর আবাজ ন অয়, জোরে হ শুদ্ধ ন অশুদ্ধ? এইয়ান বুঝাই দও ফুতাইন। হবি দে হুজুর, তোঁয়ার কথা মিস অইয়ে, ইয়ান হঅ চাই। হে মুর্শিদপুর দরবারত্তুন আইনে না ন আনে? ন আনিলে কইলে তোরাও মুনাফেক। ডেকচি সুদ্দা লই আইস্যে। তুই ন আন বেদাত কইলে আনন কইলে জায়েজ। এসে ন মাতর কা? অবুক আঁই একদিন মাইজভান্ডার মাহফিলত্তুন এডে গেইয়ি দে ভান্ডার শরীফ। ও বাজান হজরত কেবলা এক্কান আঁরারে কবুল গরিগো। অবুক হজরত কেবলারে কেনে বাজান ডাইলাম, ওয়াবি ফারা গরম ভাত মাইনষে কুত্তইল্লা ফল ন। এ ফুতাইন যে ফল অই গিয়ে গই। অবুক জাহাঙ্গীর হুজুরে কেনে হজরত কেবলারে বাজান ডাকিল। ফেট্টো এই যেত্তে গাড়িত উইট্টে মতম। অটো রিক্সা যেত্তে ফেট্টো মতম উইট্টে। ওই অটোয়ালারে হদ্দে, "বাবা থামো।" ইবা কি তার মার নেক লাগে না? আঁই ডাইলাম দে বেদাত কলি। ইয়ে তুই কলি দে বাবা থামো। ইবা কি তার মার জামাই নে? ওই যো। আঁরগান বেকল অইল, তারগান কেন কল অই গেল গই। বাসত উডি হদ্দে, "বাবা একটু এদিকে যাও।" ইবা তার মার জামাই নে? এই যো। আঁই কি বেতাল কইলাম দে না কথা? আঁই উগ্গা আল্লার বন্ধু, অলি আল্লাহ মানে কার বন্ধু? আল্লার বন্ধুরে বাজান কইতে তোত্তে বেদাত লাইগ্যে, বাদে মাইনষে কুত্তার নান বলে গেইস গই। ইয়ে তুই কি রদে? আইয়ো, বাবা একটু এদিকে যাও। তোর বাফের খেতা ফুরিও ফুতের ফুতাইন। আঁর লনে মস্কারি গরে দে। আগুন জ্বালাইতে তুই জ্বালাইয়স, আঁই বালতি লই ফানি মাইত্তাম যাইতে আঁরে বাজাই দে দে। আল্লাহ এরকম ফেট্টো বাঁদর অলত্তুন, জেনাখোর অলত্তুন আঁরারে হেফাজত গরক। আমিন। মাজার ভাঙি ফেলাইতো, মাজার বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন নবী বেদাত। ওস্তাদ এরি, মা বাপ এরি। ইদে ফরবে এক্কানা মা বাফর কদম ধরি সালাম ন গরে? উন ন মাতর কা? শিরিক! এই চুপ। মতমে ফেট্টো কই ফেলিল দে। শিরিক! মা বাফরে কির কি দে? ওস্তাদ অলরে সালাম গরগি দে, মা বাফরে সালাম গরগি দে, মুরব্বিরে সালাম গরগি দে। কি কই দে? কে শিরিক কা কইয়স? হত উইস দে। কি অইয়্যে দে? উইত অইয়্যে দে, শিরিক অইয়্যে দে। তে এডে অনরারে আনোয়ারা জ্বালা লইক্কে দে ইতে উইতর না চিতর? উইতর। তে উইতর ভাত এগুন এই ফুতা খার কেনে? ইবা শিরিক না? এগুন লই হডে যাইতা? মুন্না মাতার কা? ইক্কিনি গরি মা বাফরে সালাম গরগি দে শিরিক কলি। অথচ আঁই 20গো দলিল এডে লেখাইন্নে আছে, 20গো। মা বাফরে সালাম গরন, ইয়ান সুন্নতে সাহাবা। সালাম গইত্তো কইয়ে দে ন, চুমা দিতো কইয়ে দে। আঁর নবীর সাহাবি হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা জান্নাত কেনে ফাইয়ুম? আঁর নবী হদ্দে, জান্নাতর চৌড়ত চুমা দিবা না? হদ্দে, ইয়া রাসূলুল্লাহ, দিয়ুম তো। হদ্দে, যাইয়েরে মা বাফর কদমত যাই চুমা দি আইয়ো গই। তোঁয়ারা জান্নাতর চৌড়ত চুমা অই গিয়ে গই। বিরক্তি লার না? হা হা। তইলে আঁরা সুন্নি অল বড় আদবওয়ালা। আঁরা সুন্নি অল আদবওয়ালা, আঁরাত্তু বেক আছে। মা বাফরে সালাম গরন, কদমবুসি গরন, মুরব্বি অলরে গরন, আল্লার অলিরে গরন, এগুন আঁরা সুন্নি অলত্তে আছে। এ ফুতানিত্তে নাই দিয়েলে বেয়াদব বেশি। শিরিক বেদাত, শিরিক, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত, ওরস বেদাত, জুলুসত যন বেদাত। উজুর দাঁত আছে দে কি? হদ্দে মাথা আঁচাই ফেলা গই। ডাব্বা মালা অই যা গই। সাথে কি তোয়াই লইয়ে? চুল উডিলে যেন খোদার গজব লামে। হাতিক্কে দুই চাইরগো ইতারা ডাব্বা মালা গুসল গইত্তো লামে দে যেন ফইরের নারকোল বাঁশর ফান। কতর মুসিবতত ফেললাম লে যারে। এদু ওয়াজর মধ্যে ইয়ান ফালাই দে না তুই তোয়াইতে। কতর মুসিবত। আঁরা বলে বেগ্গুন বেদাত গরি দে।